హాయ్ వారు ఎలా ఉన్నారు? అందరికీ నమస్కారం. మీరు చూస్తున్నారు సైరన్ టీవీ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, తెలంగాణలో ఈరోజు వెదర్ రిపోర్ట్ గురించి తెలుసుకుందాం. మరో 3 రోజుల పాటు అయితే వర్షాలు పడే అవకాశాలు ఉన్నట్లు కనిపిస్తుంది. దీనికి సంబంధించిన పూర్తి డీటెయిల్స్ ఈ వీడియోలో తెలుసుకుందాం. వీడియోకి లైక్ చేసి సపోర్ట్ చేయండి. ఇలాంటి వెదర్ రిపోర్ట్స్ కోసం ఎప్పటికప్పుడు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ బటన్ కూడా యాక్టివేట్ చేసుకోండి. ఇక విషయంలోకి వెళ్ళినట్లయితే తెలంగాణ రాష్ట్రంలో మరో 3 రోజుల పాటు వర్షాలు. తెలంగాణలో 3 రోజుల పాటు ఉరుములు మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ కేంద్రం తెలిపింది. ఆది, సోమ, మంగళవారాల్లో పలుచోట్ల తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని పేర్కొంది. ఉపరితల ఆవర్తనం దక్షిణ ఒడిశా పరిసర ప్రాంతాల్లో వ్యాపించి ఉంది. దీంతో ఏపీలోనూ వర్షాలు కురుస్తున్నాయి. హైదరాబాద్లో ఉదయం భారీ వర్షం కురిసినట్లు సమాచారం. మరోవైపు ఏపీలోని కర్నూలు, అనంతపురంలో వానలు పడుతున్నట్లయితే తెలుస్తుంది. సో ఫ్రెండ్స్, మీ ప్రాంతాల్లో వర్షాలు పడుతున్నాయా లేదా అనేది కామెంట్ బాక్స్లో తెలియజేయండి.